อาจจะมาจ้วยบรรเทา มาจ้วยปันโจคปันใจ๋ มาจ้วยเหลือหื้อเฮาได้ก็มี อันนี้ก็เป๋นปัจจตังเนาะ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้ฮู้ย่อมฮู้เฉพาะตนนะ เป๋นสิ่งตี้ผู้ปฏิบัติย่อมฮู้เฉพาะตน เป๋นสิ่งตี้ผู้ทำย่อมฮู้เฉพาะตั๋ว อันนี้ก็ว่าจะเอาไปเป๋นตั๋วอย่างทั้งหมดก็เป๋นไปบ่ได้ อันนี้แล้วแต่สิ่งตี้ใผจะประสบพบเจอบ่เหมือนกั๋นเนาะ มันบ่เหมือนกั๋น แล้วแต่ลองปฏิบัติผ่อ บางทีเขาก็ตุ๊กข์โศกโศกา บ่ได้กิ๋นข้าวกิ๋นน้ำ บ่มีใผหยาดน้ำไหม้ตานหื้อเขา เฮาลองแผ่ผายายบุญหื้อเขาผ่อ เขาอาจจะปันโจคปันลาภ เขาอาจจะปันโจคปันใจ๋ เขาอาจจะมาดลจิตดลใจ๋ จากตี้หื้อมันหนักก็หื้อเป๋นเบา จากมันร้ายก็หื้อมันเป๋นดี มาดลจิตดลใจ๋เฮาด้วยก๋านเข้าฝันพ่องก็ดี อย่างเงี้ย อันนี้เรียกว่าก๋านอุทิศส่วนบุญส่วนกุศลไปหื้อ ศรัทธา เป๋นประโยชน์กับตั๋วเฮาตวย และก็เป๋นประโยชน์แก่ผู้ตี้เป๋นผีไร้ญาติสัมภเวสีเจ้าตังหลาย ตี้บ่มีใผตานขันข้าวขันป๋า ได้ข้าวกิ๋นน้ำ เขาก็ได้ฮับส่วนบุญส่วนกุศลตี้เฮาได้แผ่ผายายบุญนั้นตวยนะ เขาก็จะได้ป๊นจากตุ๊กข์โศกโศกา และอนุโมทนาปันโจคปันใจ๋หื้อเฮาได้อยู่เย็นเป๋นสุข แคล้วคลาดปลอดภัย อย่างนี้ก็เป๋นไปได้นะ ศรัทธา แต่ว่าทั้งหมดทั้งมวลตังหลายนั้นต้องเกิดจากว่าตั๋วของเฮาเป๋นคนมีบุญ เฮาถึงจะอุทิศส่วนกุศลบุญไปหื้อเขาได้นะ อันนี้ลองพิจารณาโดยศรัทธาญาติโยมตังหลาย เพราะฉะนั้นหลังตี้เฮาจะทำบุญทุกครั้ง สิ่งตี้ควรตี้จะทำก็คือ หลังจากทำบุญก็คือว่า หื้อนะ หื้อนึกได้เมื่อใดก็หื้อกล่าวกำสัจจะอธิษฐาน อุทิศส่วนบุญส่วนกุศลไปตันทีนะ เมื่อตั้งสัจจะอธิษฐานอุทิศส่วนกุศลไปหื้อตันที บุญนั้นก็บ่หายไปไหน และบ่มีวันหมดไปตวย อย่างอาตมาเหมือนกั๋น ศรัทธาญาติโยมตังหลายตี้ปฏิบัติทุกครั้งตลอดนี่นะ เวลาไปทำบุญใหญ่ ไปสร้างบารมีมา ไปว่าไปหื้อตานแก่ละอ่อนบนดอยก็ดี ไปเลี้ยงข้าวเลี้ยงอาหารแก่ละอ่อนก็ดี ไปถวายเพลแด่พระสงฆ์ก็ดี ไปตานเตียนก็ดี ไปทำบุญสร้างหั้นสร้างนี่ร่วมเปิ้นก็ดี เมื่อมาเถิงวัดแล้ว มาเถิงวัดแล้ว มาตั้งใจ๋ดีๆ นะ มาตั้งใจ๋ดีๆ อาตมานี่ก็จะเจิญเตวบุตรเตวดามาก่อน โดยก๋านกล่าว สักเก กาเม จะ โลเก ในเตวดาฮักษาโทษสวรรค์จั๊นฟ้าแล้วนะ จงมาเป๋นสักขีพยานแห่งตนตั๋วข้าพเจ้า วันนี้ข้าพเจ้าจะได้มาตั้งสัจจะอธิษฐาน ข้าได้ไปสร้างบุญบารมีญาณมา อาจจะไปเยียะอย่างใดก็ว่ากล่าวนะ กล่าวไป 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 เนี่ย อันนี้คือว่าต๋อนนั้นหื้อไปทำบุญมา ทุกครั้งหลังจากตี้ทำบุญ หื้อได้นึกได้ว่าเฮาไปทำบุญอะหยังมา เมื่อได้นึกได้แล้วก็หื้อได้กล่าวกำสัจจะอธิษฐาน กล่าวสัจจะอธิษฐานหื้อกับตั๋วเฮาตวย นะ หื้อเฮาอยู่เย็นเป๋นสุข หยังก็ว่าไป ไปมีโรคมีภัยเน่อ อานิสงส์อันใดอย่างใดตี้เกิดขึ้นจากก๋านไปทำบุญกับสิ่งนั้นสิ่งนี้ หื้ออานิสงส์บังเกิดมีแก่ข้าพเจ้าเน่อ นะ หลังจากนั้นก็ แล้วก็อานิสงส์ผลบุญมีมากน้อยประก๋านสันใด ข้าพเจ้าขออุทิศหื้อใผ ก็ว่าไป ต่างว่าไป จะว่าเป๋นร้อยจื้อปุ้นก็ได้ ศรัทธาญาติโยมตังหลายเนาะ เพราะฉะนั้นบุญมันตึงบ่หื้อสูญเสียแก่ทราย บ่ได้หายเสียแก่หญ้า ก็คือว่าบุญตี้เกิดจากก๋านตั้งจิตตั้งใจ๋ของไอ้แม่ผู้ฟังต้านตังหลาย ปอละศรัทธาญาติโยมตังหลาย นี่แหม 12 นาทีเนาะ แหม 12 นาที วันนี้อู้เถิงเรื่องของหัวข้อว่าอุทิศบุญให้คนอื่นแล้วบุญของตัวเองจะหมดไปหรือไม่ อันนี้อู้เถิงหัวข้อมันก่อนเนาะ เมื่อวันพฤหัสบดีหน้า เฮาก็จะมาต่อกั๋นเถิงเนื้อหาใจ๋ความของมันต่อไป ในเรื่องของใจ๋ความของว่าทำบุญอุทิศส่วนกุศลให้กับคนอื่น บุญจะหายไปหรือไม่นะ เพราะฉะนั้นเน่อ อี่ป้ออี่แม่ผู้ฟังต้านตังหลาย อู้มานักหาว่าไปยาวเนาะ เกือบ 2 ชั่วโมง ท้ายรายก๋าน 12 นาที อู้จ๋ากั๋นเป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นเน่อ 001219317 เนาะ นะ โทรมาเป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ วันนี้เป๋นวันพฤหัสบดี เดือน 7 ออก 8 ค่ำ เป๋นวันพระ เป๋นวันธรรมสวนะเนาะ ศรัทธาญาติโยมตังหลาย ควรตี้จะสวดมนต์ ควรตี้จะแผ่เมตต๋า ควรตี้จะเจริญภาวนา และควรตี้จะได้ไหว้พระ แล้วก็ควรตี้จะฟังกำน้ำกำธรรมเนาะ ศรัทธาอี่ป้ออี่แม่ต้านตังหลาย สายแรกนะ เข้ามาละเน่อนะ แม่สมบูรณ์ บ้านศิลาทองนะ เอา เจริญพร สวัสดีเด้อโยมแม่เด้อ เจ้า ไหว้สาเจ้า ชัดเจนเนาะแม่วันนี้ ฮะ ชัดเจนดีเนาะ วันนี้บ่ใจ้ปุ๊ดพักจ๊ะ ไผตุ้มเสื้ออีกกำแล้ว แม่งดแล้ว แม่อดใค่หัวกำได้อะว่า เอ้ย จะไหนวันนี้มาออกวันหยังวันพุธ ก็ดึ้มโทรมาบอกกำแล้ว ก็ไปโทรหยังเปิ้นออกงานแว่งๆ แล้วอะ เอ้ย หยุดได้จะไหนหรอ ต๋ายแล้วเน่อ อี่เนาะ อย่างใดนี่อะ ไปหลงวันหลงยามอย่างใดนี่อะ สองสามเตื้อนะแม่ บ่ใจ้ว่าเตื้อเดียวนะ น่ะเจ้า มันก็เป๋นบางครั้งกะลูก แม่ยังหลง มันก็มี โธ่ ไปอู้กับเขา โธ่ ใค่หัวปะโธ่ ตกวันดุล กล้าออกสักกำอะ กั๋วเปิ้นเสื้อหัว เปิ้นกั๋วเปิ้นหัวปูดพัด เออ ปูดพัด มันพอพานอย่างกั๋นนี่แม่ อยู่ตั้งนาน ฮะ ปูดพัด มันพอพานอย่างกั๋นอยู่ตั้งนานเอ๊ะ แม่ ไปวันนี้ ฮ้อนก็ฮ้อนบ้านไร บ่ฮ้อนไป แม่ก็อยู่บ้านเนี่ย ก็นั่งเหลาไม้อยู่เปิ้นลูกเต้า อ๋อ เอาเหลาไม้ติ๊กๆ แกหม้อไม้เสียบลูกจิ้นน่ะ กำห้วยเนี่ยหยังน่ะ มันอยู่บ่ได้อะ คนเฒ่าเก่งอ่อมเก่งเอาเนาะ อันน่ะ ไปแอ่วก็เหมือนว่านั่นนะ แล้วหั้นแอ่วนี่ก็บ่ไทยค่ะ มันฮ้อนนี่แม่ ไปไหนไก๋เด้อ ก็เป๋นปี๋เป๋นลม เจ้า บ่ไปไก๋เจ้า เอาเนาะแม่เนาะ ทำบุญจูเด้อ เจ้า เออ วันพุธนี่ใค่แม่ได้ไป เอาวิทยุมาใหม่ เสียงลูก เพราะอันนี้ก่อนนะ ตุ๊เจ้าก็จะได้ไป น้ำมันรถก็มีเติมนี่ จ๊ะ ปัญหาก็น้ำมันรถอีแม่ เจ้า เสียอัน เสียอันก่ำลังมีของแล้วก็ เนาะ โอเคแม่เด้อ บุญก้ำบุญจูแม่เนาะ เจ้า ไหว้สาธุลูก สาธุ เนาะ แม่แก้วบ้านกาดโป่ง แม่น้อยบ้านตาดโฮก โทรมาแหมใหม่เด้อ นะ ศรัทธาญาติโยมตังหลาย กั๋วเปิ้นเสยหัวแต๊ะ โอ้ ต๋าย ปูดพัด ย้อนปูดพัดอะนะ เจริญพรเด้อ โยมแม่พิสมัย เจ้า โอ้ ยัง เจ้า โอ้ สบาย มันก็มีน้อยๆ นี่เจ้า อ๋อ ฮักษาสุขภาพแต๊ๆ เด้อแม่เด้อ หน้าฮ้อนนี่นะ น่ะ แม่ก็ไปอันหาหมอมา 2 วันแล้วเจ้า เป๋นหยังแม่ เออ มันฮู้สึกว่ามันคันเนื้อคันตั๋ว โอ้ มันเตียดลมเด้อแม่เด้อ เออ แม่น ใจ้ ใจ้ แม่ไปหาหมอมาแล้วเจ้า เป๋นผื่นก้อยแม่ ได้เป๋นติ๊ดแล้วเจ้า มันเป๋นผื่นตวยก่อ เป๋นผื่นน้อยๆ เนี่ยเจ้า เออ ก่ำลังเริ่มแม่เนาะ เจ้า เป๋นติ๊ดแล้ว ผื่น เป๋นผื่นแล้วเดียวนะ มันก็มาลามไปตี้เก่า ตี้อื่นเก่า อ๋อ มัน แม่ฟังธรรมะวันนี้ อ๋อ อันวันนี้แม่ก็ทำบุญกับเณรน่ะเจ้า เออ อนุโมทนาสาธุ พุทธก็แม่ แม่ตานฉันข้าวกับเณร เณรเปิ้นมาหน้าบ้านเนี่ยเนาะ เปิ้นก็นิมนต์เปิ้นเข้ามาปั๋นปอนในบ้านเนี่ยเจ้า โอ้ ข้างบ้านเนี่ย ดีละ ดีละ ไอ้แม่ หยาดน้ำไหม้ตาน แม่ เออ ทุกคนอย่างนั้นพระอาจารย์ว่า อธิษฐานหื้อทุกคนนะ ดีแล้ว อนุโมทนาสาธุตวย เจ้า เป๋นได้ผ่องอากาศตางปู๊นในฮ้อนก่อเจ้า เออ เหมือนกั๋นนะไอ้แม่ แต่แควนวัดมีก็ไหม้นักอยู่ เออ ตางปู๊นนั้นคงจะเย็นกว่าตางแม่เจ้า มันตึงต่างกั๋นสักเต้าใดอะ เจ้า แม่เป๋นก๋ำลังใจ๋นะเจ้า เออ บุญก้ำบุญจูบุญฮักษาเน่อแม่เน่อ เจ้า ว่าจ๋าก็ดูแลสุขภาพด้วยเน่อ สาธุ สาธุ โอ้ โยมแม่แก้วสวดไปสวดมาตี้เนาะแม่แก้วเนาะ เอาใหม่นะ ตั้งท่าหื้อใหม่แม่ บ่ได้อู้กั๋นเมินแล้วนะ แม่แก้วบ้านกาดโป่งเน่อ นะ ตั้งแต่เปิ้นเข้าโฮงยกโฮงยาเนี่ย เป๋นจาใด หมู่ก็เริ่มได้มีโอกาสได้โทรไปถามอาก๋านและกั๋นเนาะ ก็เป๋นห่วงเป๋นใยอยู่เน่อ ศรัทธาญาติโยมต้านตังหลายเนาะ ก็ฮักษาสุขภาพแต๊ๆ อี่ป้ออี่แม่ผู้ฟังนะ กิ๋นน้ำกิ๋นท่านะ น้ำเย็นแต๊ก็บ่ดีนะ ไปกิ๋นเข้าไปบึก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 เลยก็บ่ได้ บางเตื้อมันจะช็อก นะ ค่อยๆ กิ๋น ค่อยๆ จิบไปนะ เออ โยมแม่น้อย สาธุ จ้าเจ้า วันนี้บ่ผิดอะแม่เฮ้ย วันนี้ปุดพัดอะ แม่โทรไปสองเตื้อไปไหนบ่ฮับ โอ้ มันมาวุ่นวายอย่างฮู้วันนี้ กะ อยู่ในวัดเนาะ วันนี้วันพระเนาะ วันนี้วันพระ โอ้ย คนนั้นมาหา คนนี้มาหา เอายาวเลยเนาะ บ่ต้องพักมันเลยเนาะ ไปพักมันหยัง มันจะขาดช่วง 2 ชั่วโมงอะ เลียดๆ เลยอะ 2 ชั่วโมง ตั้งแต่คอก็ขนแหบแล้วนั่นนี่นะ กะนั่นกะแม่ว่าเขาบ่หยุดบ่หลอนี่ ลึบลึบลึบดีเนาะ เออ เอาอยู่หั้นน่ะเนาะ ฝึกไว้ ฝึกไว้ ถ้ามันฝึกไว้ ถ้าฝึกไว้แต๊ๆ เนี่ย คอมันจะอยู่ตั๋วแม่ วันนั้นนะ แม่น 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 เออ ฝึกไว้ ฝึกไว้ ตั้งนี้ไปได้ 2 ชั่วโมงอะ เออ 2 ชั่วโมง มันจะลดเหลือ 2 ชั่วโมง โอ้ ฮ้อนก่อแม่ บ้านตาโทก ฮะ ฮ้อนก่อ บ่ฮ้อน เดี๋ยวได้แม่ ฟังนี่เจ้าเดียวนี่ เอา ไปเปิดวันค่ำคืนฮุ่งได้นะ มันจะซอดในแม่ โอ้ มันเปิดแล้ว เฮาก็พัก ก็พักของหั้นกะ เนาะ คนเนี่ยเนาะ เออ ยังคนนี่กะ ทำได้แม่ โอ้ ท่านแม่ว่า ท่านว่านี่มันตึงเข้าใจ๋ทุกอย่างเลยเนาะ จะได้นะ ทุกอย่างแล้ว เฮาทำบุญเนี่ย ใจ๋ใผใจ๋มัน ใผทำเปื้อใผมันจะได้ ใผทำก็ใผได้ แม่นแล้วไอ้แม่ เนาะ แต่คนเฮากิ๋นข้าว คนใดกิ๋นคนนั้นอิ่ม แม่น คนใดบ่ได้ คนใดบ่กิ๋นก็หิวไปหั้นติ๊กๆ เออ เออ หิวหั้นน่ะ ต้องแห้งแม่นหั้นเนาะ เออ ถึงเวลาเอาข้าวใส่ปากมาได้ ถึงจะหายหิว เออ ก็อย่างตานอย่างเนี่ย เฮาบ่ต้องห่วงหยังสักด้าน ไปแล้วปล่อยไปเลย เนาะ แม่ตึงบ่ห่วง ตึงวันแม่อยู่ก็ยังบ่ห่วงสักอันนะ ตึงวันนี่ จะห่วงหยังแหม มันห่วงล่ะ มีห่วงแล้วเดี๋ยวนี้ รอกิ๋น กิ๋นอะหยัง ฮะ กิ๋นอะหยังแม่ กิ๋นนั่นกับเบี้ยยังชีพกะ เบี้ยยังชีพ เบี้ยยังชีพกับเบี้ยคนพิการเนาะแม่เนาะ เออ เออ 2,000 บ่เดือนนึ่ง 1,800 เจ้า 1,800 เอา โอ้ เต้าเงินเดือนตุ๊เจ้า ตุ๊เจ้าก็เพิ่มขึ้นแถมเก่านะ เงินเดือนตุ๊เจ้าเนี่ย เดือนเจ้าอาวาสเดือน 1,800 เอา เอาแลกกั๋นวะ ฮะ เอาแลกกั๋นวะ ไปแลกจะได้ แลกแต๊ เบี้ยคนพิการจะนี่ โอ้ย ก๋านไปแลกมันก็ได้อยู่ ถ้าเอาไปได้เดี๋ยวนี้ อ๋อ เอาแม่เนาะ หอมปากหอมคอเด้อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ บุญก้ำบุญจูแม่เด้อ เจ้า เอาแหม 3 นาทีเด้อ ศรัทธาอี่ป้ออี่แม่ผู้ฟังตังหลายเนาะ ใต้รายก๋านนี้เนาะ วันพฤหัสบดีตี้ 26 เดือนมีนาคม 2569 นะ ซึ่งมันเป๋นวันพระ วันธรรมสวนะเนาะ ปกติกะ อาตมาก็จะวัดสวดมนต์กับพระภิกษุสงฆ์สามเณร ประมาณทุ่มครึ่ง หรือว่า 2 ทุ่มนะ ก็แล้วแต่จังหวะเวลา เพราะฉะนั้นศรัทธาญาติโยมอยู่ตังบ้านตังจอง ก็มีโอกาสก็อาบน้ำอาบท่า ชำระเหงื่อไคล หื้อหมดใสไปเสียก่อน แล้วก็ตั้งหน้าตั้งตา ตั้งจิตตั้งใจ๋ สวดมนต์ภาวนา แผ่เมตตา เพื่อตี้จะได้เป๋นบุญญาราศี เป๋นบารมี หื้อมันเกิดขึ้นกับเฮา เป๋นก๋ำแปงแก้ว ก๋ำแปงตอง มาปกปักฮักษาเฮาได้แคล้วคลาดปลอดภัยจากภยันตราย เฮาหมั่นได้สวดมนต์ แผ่เมตตา เฮาก็จะได้มีเตวบุตรฮักษา มีอันฮักษา มีอันปกปักฮักษา เตวดาในบ้านก็จักสรรเสริญเยินยอ นะ สิ่งศักดิ์สิทธิ์ตังในบ้านในจองก็จะปกป้องคุ้มครองฮักษาเฮา หื้อเฮาได้อยู่เย็นเป๋นสุข วุฒิจ๋ำเริญทั่วหน้ากั๋น เพราะฉะนั้นวันนี้ก็เห็นว่าสมควรแก่เวลา ปบปะกั๋นใหม่ในวันพฤหัสบดีหน้า สำหรับวันนี้ก็ขอยุติรายก๋านธรรมะยามเย็นไว้เพียงเต้านี้ ขอความสุข ความสวัสดี ความผาสุกทั้งหลาย จงบังเกิดมีแก่ญาติโยมสาธุชน พ่อออกแม่ออกผู้ฟังรายก๋านทุกๆ ท่าน หื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ สุขสวัสดิ์พัฒนาวิบูลย์พูนผล จงทุกท่านทุกประก๋าน ขอเจริญพร ทั้งหลายจงบังเกิดมีแก่ญาติโยมสาธุชน ป้อออกแม่ออกผู้ฟังรายก๋านทุก